بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ނޫރާނީ މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އާންމުކޮށް މި ކީރިތި ޤުރުއާން ކިޔަވަމުން ދާއިރުގަ ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ސަމާލު ނުވެވޭ. އެހެންނަމަވެސް، ޤުރުއާން ކިޔެވުމުގެ ހަމަތަކުގެ މަތިން އަޅުގަނޑުމެން ވިސްނާލާ، ތަޖްވީދުގެ އުޞޫލުން ވިސްނާލާއިރުގަ ވަރަށް އާންމުކޮށް ކިޔޭ ބައެއް ކަހަލަ ކުށްތައް އެބަހުރޭ. އެހެން މިކަހަލަ ބައެއް ކަންކަން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި އަޅުގަނޑުމެންގެ ދަރިންގެ ކިޔެވުމަށް އިތުރު ފުރިހަމަކަމެއް ގެނެސްދިނުމަށްޓަކައި. ދެން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ކީރިތި ޤުރުއާން ކިޔެވުމާ ގުޅޭ މައުޟޫޢެއްކަމުގަ ވީމަ، ކީރިތި ޤުރުއާން ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން ކިޔެވުން މުހިއްމު ކަމާ، ޤުރުއާން އާންމުކޮށް މި ކިޔަވަން އައިއްސަ ހުރި ގޮތުގެ ނަބަވީ އިރުޝާދުތަކަސް އެބަޖެހޭ ބަލަން. އަޅުގަނޑާއެކު ޕްރޮގްރާމް ބައްދަލުކުރައްވަނީ މި ޝޭޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް މަރުޙަބާ އިނގޭތޯ. މި ކިހިނެއްތޯ މި އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މި އަސްލު ބޮޑަށް މި ވާހަކަ ދެކެވެނީ މި އިޝާރާތް ކުރި ފަދައިން ހަމަ އާންމުކޮށް މި ހެދޭ ކުށްތަކަށް. ކިހިނެއްތޯ މި ޤުރުއާން ކިޔެވުމުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތައް ކޮން ގޮތަކަށް ޤުރުއާން ކިޔެވުންތޯ ހަގީގަތުގަ މި؟ الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن والاه. މި ޝޭޚު ދެންމެ ތި ފާހަގަކުރެއްވި ފަދައިން މިހާރު ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު. އެ ކަލާމްފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި އިރުގަ، އެ ބާވާލެއްވީ ތަރުތީލުކޮށް، ތަރުތީލުކޮށް ބާވާލެއްވި. އަދި އެ ތަރުތީލުކޮށް ކިޔެވުމަށް އަމުރުވެސް ކުރެއްވި. އެ އަމުރަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުރެވުނު އަމުރެއްކަމުގައި ވިޔަސް އުއްމަތަށް އެ ޢާއްމުވެގެން ދާނެ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "ورتلناه ترتيلا." ތަރުތީލުކޮށް ތިމަން އިލާހު އެކަލޭގެފާނުގެ މައްޗަށް މި ޤުރުއާން މި ކިޔަވާ ބާވާލެއްވީމޭ. ހަމަ އެއަށްފަހު މި އެހެން އާޔަތެއްގަ މި ވަޙީ ކުރައްވަނީ، "ورتل القرآن ترتيلا." ތަރުތީލުކޮށް ކަލޭގެފާނު ޤުރުއާން ކިޔާ ވިދާޅުވާށޭ. އޭގެ މާނައަކީ ޤުރުއާން ބާވާލެވިފަ ވަނީ ވެސް ތަރުތީލުކޮށޭ. އަދި އެހެންވެ، މި އަޅުގަނޑުމެން އެ ޤުރުއާން ކިޔަވަން އަންގަވާފަ މިއޮތީ ވެސް ތަރުތީލު. ތަރުތީލުކޮށޭ. އެހެން. ތަރުތީލުގެ ވާހަކައެއް ހަމަ ވަރަށް އަނެއް މިދެންނެވި އެންމެން ވެސް ވަރަށް ފަސޭހައިން ބުނެލެވޭނެ ވާހަކައެއް ނޫން. ކޮބާތޯ އަސްލުގަ އެ ތަރުތީލުކޮށް ޤުރުއާން ކިޔެވުމޭ އެ ބަސްފުޅުގެ އަސްލު މުރާދު؟ މި ތަރުތީލުގެ މާނައާ ބެހޭގޮތުން ޢަލީ ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރެވުނު ކަމަށް އިބްނު ޖަޒީރު ރަޙިމަހުﷲ ނަޝްރުގަ ވިދާޅުވެފާނެ. އެކަލޭގެފާނު އޭގެ މާނައާ ބެހޭގޮތުން ސުވާލު ކުރެއްވީމަ ވިދާޅުވިއޭ، "تجويد الحروف ومعرفة الوقوف." އެއީ އަކުރުތަކުގެ ތަޖްވީދު، މާނައަކީ އަކުރުތަކުގެ ސިފަތަކާ އެ ދޭންޖެހޭ ޙައްޤުތައް ދީގެން އަދާކުރުމޭ އެއީ. މި "ومعرفة الوقوف" އަދި ވަޤުފު ކުރަންޖެހޭ ތަންތަން ދެނެގަތުމޭ ތަޖްވީދަކީ. މި ޢަރަބި ބަހުގަ މި ރަތިލް ބުނެއުޅޭނެ މި ފަމުން ރަތިލް. އޭގެ މާނައަކީ މި ދަތްތައް މި ތަރުތީބުން ހުންނަ މި އަނގަ. އެކަމް ދަތްތައް މިސާލަކަށް އެއް ދަތް އަނެއް ދަތް މައްޗަށް އަރާފަ މި ހުންނަ އަނގަޔަކަށް ނުކިޔާނެ ފަމުން ރަތިލެކޭ. ތަރުތީބުން އެ ހުންނަ މި އަނގަޔަށް މި ކިޔަނީ ފަމުން ރަތިލް. ޤުރުއާން ކިޔާއިރު ތަރުތީބުން ކޮންމެ އަކުރެއް ވަކިވަކިން އޭގެ ޙައްޤު ދީގެން އަދާކުރުން މީ ތަރުތީލަކީ. އެ ހަގީގަތުގަ މި އަޅުގަނޑުމެން އަނެއް ޤުރުއާން ކިޔަވާ އިރުގަ އެ ތި ވިދާޅުވިހެން މިހާރު އެ ތަރުތީބު އެބަ ޖެހޭ ވަކި ތަރުތީބެއް އޮންނަން ދެއްތޯ. ދެން އަޅުގަނޑުމެންނަށް މީގަ އަސްލު ހަގީގަތު ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއެއް ޤުރުއާނަކީ ޢަރަބި ބަހުން ބާވާލެވި ފޮތެއް. އެހެން އަޅުގަނޑުމެންނަށް މި އެނގުނީ މިހާރު އެ ތަރުތީލުގެ ހަމަތަކަކީ ޤުރުއާނުގަ ކިޔެވުމަށް އައިސް އެންމެ ތަޖްވީދުގެ ހަމަތަކާ، އަކުރުތައް، މަޚްރަޖުތަކާ، ސިފަތަކާ އަދި ހަމައޭގެ އިތުރުން ޝޭޚް ތި ފާހަގަކުރެއްވި އެއްކަލަ ވަޤުފު ދެއްތޯ، މި ހުއްޓަންވީ ތަންތަނާ ފަށަންވީ ތަންތަން. އެވެސް ހަމަ އެ މާނައެއް، ފުރިހަމަ މާނައެއް ދޭހަވާ އެއްޗެއް ޤުރުއާނަކީ. އެވެސް ވަރަށް މުހިންމު ބާބެއް މީގެ ތެރެއިން. ދެން އަނެއް ކީރިތި ޤުރުއާނަކީ ޢަރަބި ބަހުން ބާވާލެވި ފޮތެއްކަމުގަ ވީމަ، އެ ޤުރުއާން އަސްލު ޢަރަބި ލަހުޖާއިން ނޫނީ ޢަރަބި ވައްޓަފާޅިއަށް، ޢަރަބިންގެ އެ މި ބަސްމަގު އެ ހުންނަ ގޮތަށް ކިޔެވުން އެއީ ކިހާ މުހިންމު ކަމެއް ބާ؟ ވަރަށް މުހިންމު ކަމެއް. މިހާރު މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، "اقرأوا القرآن بلحون العرب." ޢަރަބި ލަހުޖާއިން ޤުރުއާން ކިޔަވާށޭ. މިހާރު މި ޢަރަބިންނަކީ މި ޤުރުއާން ކިޔާ މިސާލަކަށް އަކުރުތައް އަދާކުރާއިރުގަ ބަރު އަކުރުތައް ވަރަށް ރީތިކޮށް ބަރުކޮށްގެން، ލުއި އަކުރުތައް ވަރަށް ރީތިކޮށް ލުއިކޮށްގެން ކިޔާ ބައެއް މީހުން. އެގޮތަށް އަދާކުރީމަ އަސްލު ޤުރުއާނުގެ ރީތިކަން ހުންނާނެ ކިޔަވާލާއިރުގަ. އެހެން މިސާލަކަށް ހުރިހާ އަކުރެއް އަޅުގަނޑުމެން އާންމުކޮށް ދިވެހިން ވާހަކަ ދައްކާ، ދިވެހި މި ވާހަކަ ދައްކާ އުޅޭ އުސޫލުން މި ބަރުކޮށް އަކުރުތައް އަދާކުރާކަށް ވަންޏާ ނުހުންނަ ރީއްޗެއް ނޫން. މިސާލަކަށް އަޅުގަނޑު ކިޔާނެ މިސާލަކަށް މި މާލެ، މާލެ މިހެން ކިޔާނެ ވާހަކަ ދައްކާ. އެކަމް އަރައްބަކު މާލެ ކިޔަންޏާ ނުކިޔާނެ މާލެ މިހެނެއް. މީމް ވަރަށް ލުއި ކިޔާނެ މާލެ މިހެން ކިޔާނެ. އެ ތަފާތު ހުންނާނެ ބޮޑަށް. އަރަބި ލަހުޖާއިން މި ކިޔަވާލީމަ އަސްލު ރީތިކަން ހުންނާނީ ކިޔެވުމެއްގެ އަޑުއަހާލަން. އާދެ، އެހެންވީމަ ހަމަ މި އަޅުގަނޑުމެންނަށް މި އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މި ޤުރުއާން ކިޔަވާއިރު ގަސްތުގަ މި އަރަބި ބަހުން ބާވާލެވި ފޮތެއް ކަމުގަ ވީމަ، އަރަބިންގެ އެ އަޑު އެ ހުންނަ ގޮތް، އަރަބިންގެ ހުންނަ ވައްޓަފާޅި، އަކުރުތައް އަދާކުރުމުގަ ލުއިކުރުމާއި ބަރުކުރުން، މި ތަޖްވީދު ހަމަތަކުގެ މަތިން ދެމުމާ، މިކަންކަމަކީ އަސްލުގަ އެ ޝަރުޢީ ގޮތުން ބެލިޔަސް އަމުރު ކުރެވިފައި އެހެން ނޫން. އެއީ ތަޖްވީދުގެ ޢިލްމުވެރިން ވިދާޅުވޭ، މި މުޤައްދިމަތުލް ޖަޒރިއްޔާގެ ބޮއެ ވިދާޅުވާ، والأخذ بالتجويد حتم لازم. މި ތަޖްވީދުގެ މަގަށް ޤުރުއާން ކިޔެވުން އެއީ ލާޒިމް ކަމެކޭ. لأنه به الإله أنزل، އެހެނީ އެގޮތުގެ މައްޗަށޭ ޤުރުއާން ބާވާލެވިފާނެ. وهكذا منه إلينا وصل، އަދި އެގޮތުގެ މައްޗަށޭ ޤުރުއާން އަހަރުންނާ ހަމަޔަށް ވާޞިލުވެފާނެ. އެހެންވީމަ، އެ ޤުރުއާން އޭގެ ރިވެތި ގޮތުގަ، އަޅުގަނޑުމެންގެ އަޑުން، އަޅުގަނޑުމެންގެ ލަހުޖާއިން، އަޅުގަނޑުމެންގެ ބަހުރުވައިން، މާނައަކީ އަރަބި ބަހުރުވައިން އެ ޤުރުއާން ރީތިކޮށް ކިޔެވުން ވެސް އެހެން ނޫންތޯ ޙަދީޘްގައި އައިސް އެބައޮތް. زينوا القرآن بأصواتكم، ތިބާމީހުންގެ މި އަޑުތަކުން އެ ޤުރުއާން ޒީނަތްތެރި ކުރާށޭ. އެހެން އަސްލު ހަޤީޤަތު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް މި ޤުރުއާން އޭގެ ހަމަތަކާ އެއްގޮތަށް ކިޔަވަން ދަސްކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމައެކަނި މިދެންނެވިހެން، މި އަބަފިލި އުބުފިލި މިހެން ކިޔާލީމަ ހިސާބަކުން ނުފުދޭ. ހަމައެކަނި މި އޭގެ އިތުރުން އެ ޤުރުއާން އޭގެ ބާވާލެއް ބަހުރުވައިން ތަރުތީލުގެ މަގުން ތަރުތީބުން، އަކުރުތަކުގެ ސިފަތަކާ މަޚްރަޖުތަކާ، އެ ދޭންޖެހޭ ހައްގުތަކާ އެ ދީގެން ހުއްޓަންޖެހޭ ތަންތަނާ، އަދި ހަމަ އެހެންމެ ފަށަންޖެހޭ ތަންތަނާ މިކަންކަމަށް ދަސްކޮށްގެން އެ ޤުރުއާން ހެޔޮގޮތުގަ ކިޔެވޭ. ދެން އަޅުގަނޑު ހަމަ މި ހަގީގަތު މިކަހަލަ ޕްރޮގްރާމެއް ވީމަ، މީގަ ބޮޑަށް އަޅުގަނޑުމެންގެ ވިސްނުން މިހުރީ ކޮންމެހެން މި ޢިލްމީ ގޮތުން މާ ގިނަ ވާހަކަތައް ކިޔާދޭން ބަދަލު އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މި ބާވަތުގެ ބައެއް މަޚްރަޖުން ނެއްޓޭ ތަންތަނާ، އާންމު އުސޫލަކުން އެ ސަމާލު ނުދެވޭ އެހެންނަމަވެސް، ސަމާލުކަން ނުދެވޭ އެހެންނަމަވެސް ހަމަ ގޯސްކޮށް ކިޔޭ ތަންތަން. މިއަދު އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ ހަމަ މި ބަލާލާނީ މިސާލަކަށް މި ބާ ކިޔާއިރު، ބާ މި އަކުރު ކިޔާއިރު ބައެއް ފަހަރަށް މި ޕަވިޔަނީގެ އަޑު ބައެއް ފަހަރަށް އެބަ އާދެ. އާންމު ގޮތެއްގަ ދެން އަޅުގަނޑަށް މި ބޮޑަށް ފާހަގަވަނީ މި އެގޮތަށް، ޕަވިޔަނީގެ އަޑު ބޮޑަށް އަންނަ ތަނެއްކަން ބިސްމިއްލާހި ކިޔާ. ބިސްމިއްލާހި، ބައެއް މީހުން ކިޔާ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އެގޮތުން މި އަނެއް ސަމާލުކަން ދޭންވާ ވަރަށް ނުދެވުން މީގެ މައްސަލަ. މި އަޅުގަނޑު ވެސް ޤުރުއާން ކިޔަވާ އިރުގަ އެ ކޮންމެ މަޤާމެއްގަ ކިޔެވި ކަމުގަ ވެސް ހަމަ ތަރުތީލުކޮށް ދޮއްތޯ ކިޔަވަން ޖެހޭނެ. އެއީކީ ކޮންމެހެން މި ނަމާދަށް އަރާ ގަޑި ނޫނީ ޤުރުއާން މުބާރާތުގަ ކިޔަވަން ނޫނީ މި ފެސްޓިވަލެއްގަ ކިޔަވާއިރުގަ ކިޔަވަން ޖެހޭ ގޮތެއްގެ ވާހަކައެއް ނޫން. މި ޤުރުއާނުގެ ބަޔާން މިވެގެން މިއަންނަނީ. އެމީހާ މި އަނެއް އެމީހާގެ ދުވަހުގެ ވިރުދު ކިޔާއިރު ވެސް ނޫނީ ރޯދަމަހުގެ ޤުރުއާން ޚަތިމް ކުރަން ކިޔެވި ކަމުގަ ވެސް އަސްލު ތަރުތީލުގަ އަންނަން ވާނެ. އެހެން އެ ދޭންޖެހޭ ސަމާލުކަން ނުދީ އެހެން ކިޔާކަން އާދައެއް ނުވާނެ ދެއްތޯ މި ރަނގަޅުކޮށްލާކަށެއް. އެހެން ބޮޑަށް އެ ސަމާލުކަން ދިނީމަ ދެން ދުވަސްކޮޅަކަށް ހަމަ އެ ހުންނާނެ މި އެކަ އޮޓޮމެޓިކަލް ލޭފަނަ ރަނގަޅަށް ދާނެ. ބާ ކިޔާ ބިސްމިއްލާހި އަސްލު މި ކިޔަނީ އެއާއެކު އަނގައިން ވައި ނިކުމެގެން ދާތީ ބާ އަދާކުރާ. ވައި ނުނިކުމެ ބާ ބަންދުކޮށްލާފަ ކިޔާލުން ހުންނާނެ ރަނގަޅަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މި ރީތިކޮށް ހުންނަން ވާނެ ރަނގަޅަށް އެ އަކުރު އަދާވާން ޖެހޭނެ. އަޅުގަނޑު ދެން ބައެއް ބޭފުޅުން ހަމަ ތި ވިދާޅުވި އެއްކަލަ މި އެ އަކުރު، މިދެންނެވި އަޑު އައުމުގެ އިތުރުން ބައެއް ފަހަރަށް އެއްވެސް އަޑެއް ފާޅު ނުވެސް އެބަ. ބިސްމިއްލާހް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ފަށާ އެކަ ސީނުގެ އަޑު މި އަންނަނީ. އެހެންނޫން. ދެން ހަމަ އަޅުގަނޑަށް ހީވަނީ ބައެއް ފަހަރަށް ވާގޮތަކީ އެއްކަ ތި ވިދާޅުވި މިހާރު މުބާރާތަކަށް ކިޔަވަން އަރަންޏާ ދެން ހަމަ ކޮންމެ އަކުރަކާ، ކޮންމެ ސުކުނަކާ، ފިއްޔަކާ، މައްދުތަކާ މިއްޗި ވަރަށް ހަމައިގަ ބަހައްޓަން އަޅުގަނޑުމެންގެ ދަރިންނަށް ވެސް އަޅުގަނޑުމެން ކިޔާދެން ދޯ މި މުބާރާތަކަށް އަރަންޏާ އަޑު ބާރު ކުރުމާ، އަޑު ދަމަން ޖެހޭ ތަނަށް ދެވުމާ، ދެން ފަރިތަ ކުރުމާ މިކަން ކުރަން ޖެހޭ. ދެކޮން އެކަލަ ހަމަ އެ ދަރިވަރު ދަރިފުޅު ގޭގަ ކިޔަވަން އިންނައިރުގަ މާ ބޮޑު ސަމާލުކަމެއް ނެތް. އެ އަނެއްހެން ބަލާފި އޭގެ މާނައަކީ، ޤުރުއާން ތަރުތީލު މަގަށް، ޤުރުއާން ތަޖްވީދު މަގަށް ކިޔުމަށް އަމުރު ކުރެވިފަ މިއޮތީ. އޭގެ މާނައަކީ އެއީ ކޮންމެހެން އަޅުގަނޑު މުބާރާތެއްގަ ކިޔަވާތީއެއް ނޫނޭ، އަދި ވަކި ތަނެއްގަ ކިޔަވާތީއެއް ނޫނޭ. ޤުރުއާން އަޅުގަނޑުމެން ކިޔަވާކަމުގަ ވާނަމަ، އެ ޤުރުއާން ކިޔަވަން ޖެހެނީ މި ތަރުތީލު މަގުން ތަޖްވީދު ހަމަތަކުން. އެހެންވީމަ މިތާ އަޅުގަނޑު ފާހަގަކޮށްލަން ވަރަށް ގިނަ ފަހަރަށް ހަމަ ފަށާއިރު، ޚާއްޞަކޮށް މި ވާގޮތެއްގަ ފަށާ ގަޑީގަ މާ ބޮޑަކަށް އެ ފަށާ އަކުރުވީމަ އެހާ ބޮޑަކަށް ސަމާލުކަން ނެތް. އެކަމަ އެ އަކުރަކީ ހަމަ އަކުރެއް. އެހެންވީމަ އެވެސް ހަމަ ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން ކިޔަންޖެހޭ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި ޕްރޮގްރާމް އިތުރު ފާހަގަކޮށްލަން ވަރަށް ގިނަ މީހުން އަޅުގަނޑުމެން ތެރޭގަ ހަމަ އެކަން ގޯސްކޮށް ކިޔަމުންދާ މި ތަޖްވީދު ހަމަތަކަށް ބަލާފިޔާ މި އަސްލީ މައްދަށް މި ދަމަންޖެހޭ މިންވަރަށް ވުރެ ދެމުން. އަސްލީ މައްދުގަ މި އޮންނަނީ، އަސްލީ މައްދަކީ މައްދުގެ އަކުރެއް ފަދަ މައްދުގެ ސަބަބުތައް ތެރެއިން ސަބަބެއް. މެދުވެރި ނުވަންޏާ މި ކިޔަނީ އަސްލީ މައްދެއް. އެހެން އަސްލީ މައްދެއް މިންވަރަކަށް މިވަނީ ދެ ހަރަކާތް. ކިހިނެއްތޯ މީގެ މިސާލެއް ޝޭޚް ވިދާޅުވާ؟ އަދި މި މިސާލަކަށް ވަރަށް އާއްމު މިސާލެއް. މި އާއްމުކޮށް ހަމަ ރާއްޖޭ ގިނަ މިސްކިތްތަކުން ވެސް އިވޭނެ. الحمد لله رب العالمين. މި ދަމާ ދެމުން. މި އަސްލު މި އަޅުގަނޑުމެން ޤުރުއާން ކިޔެވުމުގަ ކޮޕީ ކުރަން ޖެހޭނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔާ ވިދާޅުވި ގޮތް. އެގޮތް އަޅުގަނޑުމެންނާ ހިސާބަށް ޤުރުއާން އާފަދައިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤުރުއާން ތިލާވަތު ކުރެއްވި ގޮތް ވެސް ހަމަ އައިސް އޮތީ ހަމަ މުތަވާތިރުކޮށް. ދެގޮތް ވެސް އައިސް މުތަވާތިރުކޮށް. އެހެންމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔާ ވިދާޅުވި ގޮތް ތިލާވަތު ކުރެއްވި ގޮތް އަޅުގަނޑުމެންނަށް އެނގެން އޮއްވަ އަސްލު އެހެން ގޮތަކަށް ކިޔެވުމަކީ އެއީ ހުތުރު ކަމެއް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ. ތަރުތީލު މަގުން ނޫން އެ ކިޔެވެނީ. އަޅުގަނޑުމެންނާ ހަމަ އެ ޤުރުއާން އެކަލޭގެފާނުގެ ކިޔެވުމުން މިއޮތީ އައިސް. އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ކިޔަވާދެއްވި ގޮތެއް ނޫނޭ އޭގެ މާނައަކީ. އާދެ، އާދެ. އެހެން އެތާގަ ސަޖު ރީތިކޮށް ހަމަ ދެ ހަރަކާތެއް އާއްމުކޮށް ޠަބީޢީ ގޮތުން އިންސާނު އަޅުގަނޑުވެސް މިހެން ވާހަކަ ދައްކާއިރު މި ދަމަނީ ހަމަ ދެ ހަރަކާތެއް ދަމަން ދޯ މި ކިޔެނީ. އެގޮތަށް އެތަން ހަމަ ދަމައިގެން އަސްލު މިތާ ކިޔެވުން. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކަމެއް. ވަރަށް ގިނަ ހަމަ އަޅުގަނޑުމެންގެ ހަމަ ބެލުންތެރިންވެސް އަސްލު އެ ޝޭޚް ފާހަގަކުރި ނުކުތާ ހަމަ ވަރަށް ގިނަ އަޑުއިވޭނެ. ދެން ވަރަށް ރީތި ގޮތަކަށް ދޮއްތޯ އޭތި ބެލެވިފަ އޮންނަނީ. ދެން ބައެއް މިސާލަކަށް ދުނިޔޭގެ މަޝްހޫރު ޤާރީން ގެ އަޑުން ވެސް އެގޮތަށް ހީވާ ފެންނާތީ ކަންނޭނގެ ބައެއް ބޭފުޅުން ކިޔަނީ. އެހެނަސް މީގެ ނުކުތާއެއް އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ކަމަކީ، ޤުރުއާން އެއީ ވަކި ބޭފުޅަކު ކިޔަވާ ގޮތެއް ނޫން ދޮއްތޯ އަޅުގަނޑު. ޤުރުއާން ކިޔެވުމުގެ ހަމަތަކާ އުސޫލުތަކާ މިންތަކެއް އެބަހުރި ބަޔާން ކުރެވިފަ. އެ މިންތަކަށް ދިމާވެގެން އަޅުގަނޑު ކިޔަވަން ޖެހޭ. ދެން އަނެއް މި އެގޮތަށް އެ އަސްލީ މައްދުތަކަށް ދެމުން. ދެން އަޅުގަނޑަށް ހީވަނީ އަސްލީ މައްދު ދެން ހަމަ ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކަމަށް މިތާ ފާހަގަކޮށްލާނެ މައްދެއް ކުވާތީ މިތާނގަ. އޭރު މީމް ގަ އަބަފިލި އޮތީ ޖެހިފަ. އެއަށްފަހުގަ އޮތީ އަލިފް ސުކުން. އެހެންނޫންތަ؟ އަލިފް ސުކުން، އަލިފް އަބަދުވެސް މައްދުގެ ހާލަތުގަ އޮންނާނީ. އަލިފުގަ އަބަދުވެސް ސުކުން ޖެހިފަ އޮންނާނީ. އަލިފްގެ ކުރީގަ އަބަދުވެސް އޮންނާނީ އަބަފިލި. އެހެން އަލިފް އަބަދުވެސް ދެމޭނެ. އެހެންމަ އެ ދެ ހަރަކާތަކީ މިސާލަކަށް އެ އާ، އެހެންނޫންތަ؟ އެއީ ދެ ހަރަކާތު މިންވަރަކީ. އެ އާއްމުކޮށް ކިޔެވުން ވައްޓަފާޅި ހުންނަ މިންވަރު. އެއަށްވުރެ އެ މައްދު އިތުރުވާނީ އޭގެ ފަހަތަށް ސުކުނެއް، ސަބަބެއް، މައްދުގެ ސަބަބެއް މާނައަކީ ސުކުނެއް ނޫނީ ހަމްޒާއެއް އައިސް ކަމުގަ ވާނަމަ ދެން އެ މައްދު އެއަށްވުރެ އިތުރުވެގެން ދާނެ. އެކަމަކު ޝޭޚް ވިދާޅުވި އަޅުގަނޑު ތެރޭގަ ވަރަށް ގިނަ ރާގު ހިފަހައްޓާލާ މި ދަމާލާ އެބަ ދިމާވޭ. އޭގެ އަޅުގަނޑު ބިރުވެރިކަމެއް އަޅުގަނޑަށް ފާހަގަ އަޅުގަނޑުމެން ކިޔަވައިދޭން އުޅުމުގެ ތެރޭގަ ފާހަގަ މިހާރު އެއީ ކޮންމެ ކުރަންޖެހޭ ކަމެއްކަން ބައެއްފަހަރު މި ޅަޖީލުތަކަށް ހީވާ ކަހަލަ ގޮތެއްވެސް އަޅުގަނޑު މިހެން ވަނީ ބައެއްފަހަރު ބައެއް ކުދިން ކިޔަވާއިރު އެކުދިންގެ ރާގެއް ނުވެސް ހުރޭ. އެކަމަ އެތަންކޮޅެއް އެބަ ދަމާ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަ ތަންކޮޅު. އެތަންކޮޅެއް ދަމަނީ ފަހަރެއްގަ ވެދާނެ އެކުއްޖާ ހީވަނީ އެ ދަމަން ޖެހޭ ތަނެކޭ. އާއްމުކޮށް މިސްކިތުން އެހެން އިވޭ ކަމަށް ފަހަރެއް ކުޑަކުއްޖަކަށް ހީވުމުން ވެސް އެކަށީގެންވޭ. ތި ވިދާޅުވާ އެއްކަލަ ބައެއް ޤާރީން ކޮޕީ ކުރާ. ދެން މީގެ މައްސަލައަކީ ދިމާވަނީ އެއްކަލަ ކޮންމެ ފަހަރަކުވެސް އެއްކަލަ މި ތަޖްވީދު ހަމަތައް ކިޔެވުމުގެ ކުރިން އެއްކަލަ ރާގު ދަސްކުރަން ހެޑްފޯން އަޅައިގެން އެހެން ކިޔަވާ ކިޔަވާ ދޮއްތޯ އެ. ދެން އަޅުގަނޑު ހަމަ މި ބައެއް މިސާލުތައް މިތާ ފާހަގަކޮށްލަން. މިސާލަކަށް މި އަޅުގަނޑު ތެރޭ ހަމަ ވަރަށް އާއްމު ސޫރަތެއް މި ޞުޙުފި އިބްރާހީމަ ވަމޫސާ. އެހެންނޫންތަ މިސާލު؟ ޞުޙުފި އިބްރާހީމަ ވަމޫސާ. އެހެންނޫން؟ ނިންމާއިރު ހަމަ މި ދަމާލަނީ. ކިހިނެއްތަ މި ނިންމާ ތަންކޮޅު މިހާރު މި ދަމަނީ؟ އެ ދެން އަޅުގަނޑުވެސް މި ހުކުރު ދުވަހު ތި ތަންކޮޅު ހާއްސަކޮށް ނިންމާ އިރުގަ ބޮޑަށް ދަމާ ކަމަށް މި އަސްލު ނިންމާ އިރު އަސްލީ މައްދެއް ވެއްޖިއްޔާ ދެ ހަރަކާތުގެ އިތުރަށް ދަމައިގެން ނުވާނެ. އޭގެ މާނައަކީ ކޮބައިތޯ މީ އަސްލު މިންގަނޑެއް؟ ނިންމާ ތަންކޮޅު. ނިންމާ ތަންކޮޅުގެ ހަމަ ދެ ހަރަކާތް ދަމަން ޖެހޭ. މިސާލަކަށް. ޞުޙުފި އިބްރާހީމަ ވަމޫސާ. އެ ދެ ހަރަކާތެއް އިތުރުކޮށްގެން ނުވާނެ. ހަމަ މީ ހަލް އަތާ މި ކިޔަވާއިރު ވެސް އެހެން ނޫން. އާދެ، އާދެ. ހަމަ މީގެ ނިންމާ ތަން ބައެއް ބޭފުޅުން ދަމާލާނެ. ثم إن علينا حسابهم. އާދެ. އެހެން ނޫންތޯ؟ އެ އަސްލު ގޯސް ގޮތެއް މި ތަޖްވީދުގެ ހަމަ އުސޫލަށް ބަލާއިރު އަޅުގަނޑު މި ފާފަވެރިވުމާ، ފާފަވެރިނުވުމާ އެއްޗެއް ނޫން މި ވާހަކަ ދައްކަނީ. އެކަމަކު ތަޖްވީދުގެ އުސޫލުތަކެއް ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަ ޤަވާޢިދުތަކަށް ބަލާފަ އެ އުސޫލާ ޚިލާފަށް އެ ދަނީ. އެހެން އަސްލު ރަނގަޅު ގޮތަށް ދެވޭތޯ ވެސް މަސައްކަތް ކުރުމަކީ ހަމަ އެންމެ މޮޅު ގޮތަށް ވާނީ. އަދި އަޅުގަނޑު މި ޕްރޮގްރާމް ހަމަ މި ފާހަގަކޮށްލި އާއްމުކޮށް މި ދެ ނުކުތާގެ ވާހަކައީ މި ފަށައިގެން މި ބިސްމިއްލާހި ކިޔާއިރުގަ މި ޕަވިޔަނީގެ އަޑު އައުން އެއީ ހަމަ މި ސަމާލުކަން ނުދެވޭ ނުކުތާ. ހަމައެއާއެކުގަ ރާގަށް އަޅުގަނޑު ބައެއް ފަހަރަށް މާބޮޑަށް މި ސަމާލުކަން ދީގެން ނޫނީ ތަޖްވީދު ހަމައިން ނެއްޓިގެން ގޮސް މި އަސްލީ މައްދުތަކަށް ދަމަންޖެހޭ ވަރަށްވުރެ މެދުތެރެއިން ވެސް އަދި އާޔަތްތައް ނިންމާ ތަންތަން ވެސް މާ ބޮޑަށް ދެމިގެން ދާ މައްސަލައަކީ ހަމަ ތަޖްވީދު ގޮތުން ބަލާފިއްޔާ ރަނގަޅު ގޮތެއް ނޫން. މިކަންކަން އަޅުގަނޑުމެން ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ހުރިހާ މި ބޭފުޅުންނަށް ވެސް ހަމަ ކިޔަވާއިރުގަ ސަމާލުކަން ދެވުމަށް އަޅުގަނޑުމެން އިލްތިމާސް ކުރި. އިރާދަކުރެއްވިއްޔާ ހަމަ މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާ އެކުގަ ބައްދަލުކޮށް އުއްމީދުގަ ވަކިވެލަން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.